ผู้มีใจ๋จื้นสู้รอฟัง มาแล้วเน่อแก่เฒ่าปานก๋าง ใผลางบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่า ทุ่ม 1 ไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ปี้น้องศรัทธาเปิดท่ารอฟังมาแล้วเน่อ กำข่าวเก่าหลัง นี่ยายบทธรรมเอามาเล่าโอ เอามาเล่าโอ ขอเจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวง ในขณะนี้ส่งกระจายไปเถิงคลื่นสีขาวเพื่อชาวประชาในเจียงใหม่ คลื่นดอยหล่อ คลื่นห้วยตองสัก เวียงป่าเป้าเรดิโอ หรือแม่กระจานโมเดิร์น หลายๆ สถานีตี้ก็ลิงก์สัญญาณไป อี่ป้ออี่แม่ได้ฟังเสียงวันนี้ รายก๋านประจ๋ำทุกวันอาทิตย์ รายก๋านเจียธรรมกำข่าวกับพระอาจ๋ารย์เสน่ห์กาหลง อาสาไหว้สาเน่อครับ ตุ๊ลุงพันตุงฮี บ่ค่อยได้ยินครับ อาจจะตุ๊ลุงลองเร่งเสียงผ่อนละ ถ้าไลฟ์สดมันได้ยินกะฮะ แต่ถ้า FM นี่ได้ยินชัดอยู่เน่อ เดี๋ยวผมลองฟังผ่อก่อน อ๋อ เสียงชัดอยู่ครับ ตุ๊ลุง ตุ๊ลุงเร่งเสียงของตุ๊ลุงเน่อ ไหว้สาครูบาอาจ๋ารย์เนาะ อาจ๋ารย์พรหมญาณดาบส สาธุเจริญพรไหว้สาเน่อ พระอาจ๋ารย์หลายๆ รูปนะ ตุ๊ปี้ตังพะเยาตวยเนาะ วันนี้เฮามาปะกั๋น เป๋นคลื่นประจ๋ำเนาะ ตะวานั้นเป๋นคลื่นของตุ๊ลุงยอง ตะวาเนี่ยเป๋นชั่วโมงของตุ๊ลุงยอง อาตมาภาพได้เข้าแตนไป 2 ชั่วโมง วันศุกร์ก็เป๋นชั่วโมงของอาตมาภาพในก๋านบรรยายธรรมต่างๆ วันนี้ก็มาปะกั๋นในเรื่องข่าว เจียธรรมกำข่าว ในเรื่องจ๋ำปาสีต้น ตี้อี่ป้ออี่แม่ติดต๋ามฮับฟังกั๋นอยู่ หลายตี้หลายตางเนาะ ก็ถามมา ได้พระอาจ๋ารย์จะเข้ารายก๋าน เนี่ยเนาะ ก็เข้าประจ๋ำแหละ แต่ว่าถ้าว่าเป๋นวันติ๊ดนี่จะไลฟ์สด ถ้าว่าเป๋นปกติวันธรรมดานี่ก็จะจัดไปตาง FM อย่างเดียว เพราะวันอาทิตย์ลางตี้คลื่นมันไปบ่เถิงตางพะเยา ตางแป้ ตางน่าน ถ้าเปิ้นก็ฟังตางไลฟ์สดเนาะ อี่ป้ออี่แม่ได้มาฟัง วันนี้ช่วงนี้ก็อากาศก็แปรปรวนไปมา เดี๋ยวก็ฝน เดี๋ยวก็ต๋อนเจ๊าก็เป๋นหมอกเป๋นเหมยเนาะ แลงมาก็สีเย็นอื้อจื้อไว้นะเนาะ มันก็เป๋นเรื่องปกติของธรรมชาติเนาะ เปิ้นฮ้องว่าพายุก็ยังบ่หมดอ่ะ ยังมีอยู่ จื้อพายุยังหมด แอนโต แอนเติร์น แอนโน ยังหมดนี่นะ เออ วางก่อนนั้น อันตกไปแล้วกำอะเนาะ เออ เดี๋ยวก่อนเน่อ ฟังโทรเข้ามาเตียนเน่อ จัดรายก๋านวิทยุอยู่ เดี๋ยวก่อนเน่อ มันตึงบ่ฮู้แต๊เนี่ยนะ จัดรายก๋านอยู่เน่อ นี่แป๊บๆ นึ่ง จัดรายก๋าน จัดรายก๋านอยู่ ฟังโทรเข้ามา มันจะตัดสัญญาณเนาะ ถ้าว่าพวกมันจะตัดสัญญาณ ถ้าว่าคนหันแตงไลฟ์สดก็มาโทรมาเตือนเน่อ กล้องมันปรับสีก๋ายเป๋นมืดไปเหียเนาะ แต่ละท่านแต่ละคนเนาะ เพชรล้านนา ชนะมาร ปี้หนานต้น ราชมัน อันนี้ดาวติ๊กต็อก เป๋นครีเอเตอร์ก๋ำลังดัง คนนี้ก็ไล่กดดาวหื้ออยู่เน่อ กดหัวใจ๋หื้ออยู่ ไหว้สาครับครูบาอาจ๋ารย์เนาะ อี่ป้ออี่แม่คนฟังรายก๋านตังบ้าน หลายตี้หลายตางหลายจ้อง เปื้อนป้องวงศา คนเฒ่าคนแก่เนี่ยกะ สีมันสิมืดไปเหีย แจ้งมาละ วันนี้ก็อยู่ในเนื้อข่าวตี้เฮาติดต๋ามกั๋นมา อี่ป้ออี่แม่ได้ติดต๋ามกั๋นมา เรื่องจ๋ำปาสีต้นต๋อนตี้ 3 เนาะ อี่ป้ออี่แม่เนาะ เฮาได้เล่าไปวันนั้นเมื่อติ๊ดก่อน ติ๊ดตี้ผ่านมาบ่ตันสักกำ เพราะว่าไปเตสน์มา ไปเตสน์มาเข้าบ้านค่ำ บ่ได้ทำ บ่ได้ตั้งเครื่องตั้งอะหยังไว้ มันก็ยากอยู่ ก็เลยบ่ได้เข้า จ๋ำปาสีต้นต๋อนตี้ 3 กล่าวเถิงว่า เจ้าสี่ปี้น้อง สี่ปี้น้องได้ถูกวางยาในขนมละเนาะ นางผู้เป๋นแม่น้าได้วางยา แล้วก็เอาไปปลูก เอาไปอันลอยน้ำ วาง เอาไปลอยน้ำ เอาละสองคนน่ะไปลอยน้ำ บ่าเดี่ยวนี้สองตายายก็มาเป๋นเศร้าเป๋นโศก เอาต้นจ๋ำปามาปลูก ออกเป๋นต้นจ๋ำปา ก็มาโศกเศร้าเสียใจ๋ เพราะนางอัคคีก็ตวยค่ำคาราวี สั่งหื้อคนตังหลายลกเอาไปลอยน้ำแหมครั้ง ครั้งแรกเอาใส่ในองค์เนาะ เอาใส่ในองค์ในไห หรือไหห้า ไอ้เต๊อะ แถวบ้านเฮาบ่นว่า เอาไปลอยน้ำครั้งตี้สอง ไปเกิดเป๋นต้น เอาจ๋ำปาก็เอาเปิ้นไปลอยน้ำเหีย สร้างความโศกเศร้าเสียใจ๋หื้อสองตายายตี้เฝ้าสวน เพราะว่ามันได้เอาดอก เดี๋ยวก่อนเด้อ มีสายเข้ามา สาธุ เจริญพร แม่สายเจ้า อาจ๋ารย์ วันนี้อาจ๋ารย์บ่ออกรายก๋านกาเจ้า ออก ก่ำลังออกต๋อนนี้เลยโยมแม่ โยมแม่ฟังคลื่นไหน เป๋นเพลงเนี่ยเจ้า เอา เป๋นเพลงไปเหียกะ เจ้า อี่แม่ฟังคลื่นไหน คลื่น 106.05 เจ้า 106.50 นะ อ๋อ ตางสถานีอาจจะหลุด มันได้คลื่น เดี๋ยวจะตักไปตางในสถานีก่อนเนาะ เจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุเน่อ สาธุ เจริญพร สาธุ ไหว้สาเจ้า วันนี้ ออกกายแม่ก่ำลังอู้นี่อยู่นะ อ้าว แสดงว่าคลื่นลำปางหลุด แม่ เดี๋ยวแป๊บนึ่งเน่อ ขอจัดก๋านคลื่นลำ เดี๋ยวเน่อ ตะกี้ไต้ตื่นมันขึ้นอยู่ในแม่ สาธุ สาธุเน่อ เดี๋ยวก่อน เดี๋ยวตักไปตางสถานีลำปางก่อน แสดงว่าคลื่นมันหลุดนะ ได้ก่าคลื่นเจียงใหม่ คลื่นเจียงใหม่ได้อยู่เน่อ คลื่นแม่ขจารย์มื้อนี้ได้อยู่เนาะ เออ คลื่นมันหลุด คลื่นลำปางหลุดเน่อ คนเฒ่า คนเฒ่าโทรมา ทึบๆ แสดงว่าคลื่นเจียงใหม่นี่ได้อยู่นะ คลื่นดอยหล่อได้อยู่ คลื่นฝายหินได้อยู่ แสดงว่าคลื่นลำปางหลุด เออ หน้าบุญบ่ตันได้อ่านข่าวมันเตื้อ อี่ป้ออี่แม่ก็ตั้งหน้าตั้งต๋ารอฟัง เดี๋ยวแป๊บนึ่งเข้าไปเช็คกำเน่อ นี่แสดงว่าคลื่นเจียงใหม่ได้เน่อ คลื่นลำปางหลุดไป เดี๋ยวรอคนเฒ่าตักมาแหมกำ ปอจะเข้าเรื่องแล้วเหรอ ปอจะเข้าเรื่องเข้าราวละ เออ คลื่นลำปางหลุด เอาเป๋นคลื่นหลักนะ คลื่นลำปางเฮาเนาะ เออ คลื่นลำปางเฮาเป๋นคลื่นหลัก แต่แสดงว่าคลื่นลำปางมันหลุด ก็ได้ลิงก์เจียงใหม่อย่างเดียว เดี๋ยวถ้าว่าใผได้ตังใดก็ตักมากำเน่อ โทรมากำเน่อ คนเฒ่าก็ตั้งหน้าตั้งต๋ารอฟัง เดี๋ยวก่อนเน่อ แป๊บนึ่ง ได้ก็ยัง บ่ได้ก็ยังหมดเน่อ เดี๋ยวเข้าไปฟังคลื่นลำปางกั๋น คลื่นลำปางมันหลุด เดี๋ยวแป๊บนึ่งเน่อ เทคโนโลยีอันใดก็ดี แป๊บนึ่ง แป๊บนึ่ง คลื่นลำปาง คลื่นลำปาง เอาคลื่นลำปางเฮาเป๋นคลื่นหลักเนาะ แต่ว่าคลื่นน้อยเปิ้นได้เฮ้ย แสดงว่าต้องมีผิดพลาดทางเทคนิคอะไรบางอย่าง ลำปางนี่หลุดมันเนาะ เดี๋ยวแป๊บนึ่งเน่อ อี่ป้ออี่แม่เน่อ คนฟังรายก๋าน เข้าไปคลื่นลำปางแป๊บนึ่ง อ๋อ แสดงว่ามาละ เอา ปี้น้องตางลำปางได้ฟังแล้วเนาะ คนเฒ่าน่ะ ตางแม่เมาะ แม่ทะ อำเภอเมือง หลายตี้หลายตาง ตางวังเหนือ เสริมงาม สบปะเป๋นบางส่วน ได้ละ เข้าไปฟังละ แสดงว่าเข้าสู่รายก๋านปกติละ อี่ป้ออี่แม่เนาะ เฮาอู้เถิงข่าวจ๋ำปาสี่ต้น อ้อมเดียวมาเถิงต๋อนตี้สาม เมื่อสี่ปี้น้องถูกเอาไปลอยน้ำ ถูกเอาไปลอยน้ำละ เอาไปเป๋นคนไปลอยละ เอาใส่ในไหไปลอยละ ก็เอาไปใส่ เอาไปเป๋นต้นจ๋ำปาก็เอาไปลอย ต๋อนนั้นใผจะจ้วยได้แหมเนาะ เป๋นอย่างใด รอฟังต๋อนตี้สามเน่อ อี่ป้ออี่แม่เน่อ เมื่อสี่ปี้น้องเขาต้องมาต๋าย เพราะอี่ผีพายใส่ปิ๊ดเข็นฆ่า บ่อินดูต๋า บ่อินดูหน้า อัคคีชายาเมียเก่า สาธุ เจริญพร ได้ละก้าแม่ เนาะ เออ แสดงอันยายเปิ้นโทรมาเนาะ คลื่นลำปางได้ละเน่อ บ่อินดูต๋า นี่ บ่อินดูหน้า เพราะอัคคีชายาเมียเก่า วางแผนก๋าน ตั้งแรกแต่เล่า เอามาเปลี่ยนเจ้าทันที บาดเดียวเดี๋ยวนี้ โดยข้าจ๋ำนี้ นางอัคคีมีใจ๋โหดเหี้ยม เดี๋ยวก่อนเน่อ สาธุ เจริญพร กราบนมัสการเจ้า เออ ได้ละอย่าโยมแม่ ได้ละอย่า ชุดชัดเจนดีเจ้า เออ ชัดเจนดีเนาะ หยุดก๋านโทรก่อนเนาะ เดี๋ยวมันจะอันติดค่ะ เอาคลื่นลำปางได้ละ โทรมาเป๋น 10 สาย 20 สาย มันได้ฮับเดี๋ยวเน่อ บาดเดี่ยวเดี่ยวนี้ตวยข้าจ๋ำนี้ นางอัคคีมีใจ๋โหดเหี้ยม กั๋วลูกกองคำเป๋นไป น้ำเหลี่ยมลู่จิ่งเตียมหนังยศ บ่มีบุตรหื้อผิดสลด กั๋วได้ทิ้งละตั๋วมันตวยข้าเปิ้นนั้น ใจ๋มั่นเหลือก๋านเมื่อสีบัวบานต๋ายดั่งมันจ้าง ปู่ย่าสองเขาโศกเศร้าอยู่ซาง มีแต่กำค้างลำตุ๊กข์ จะเดือดนั้นไป เปิ้นเป๋นประมุข บ่กล้าเถียงถ้อยเอาความ ฮู้แก่ใจ๋นั้น มันบ่ควรถามลวดดักอำ เป๋นกำบ่อู้ นี่เอาสี่หลานไปฝังจู ในครั้งนั้น ก๋ายเป๋นต้นจ๋ำปามา นี่ อู้เถิงหลานฮักเมื่อก๋ายเป๋นต้นจ๋ำปา เป๋นมาลาดอกไม้ ก็เป๋นน้ำต๋าย้อย ตุ๊กข์พรรณนาหาลูกหาหลานลูก เพราะเลี้ยงมาก็ขุนนาไว้ สุดท้ายโดนนางอัคคีก็มาทำร้าย ทำลายแหม นี่ ทำร้าย ทำลาย หื้อเกิดความเศร้าโศกเสียใจ๋ สองเฒ่าก็เอามากล่าวเถิงกุมารแล้ว ได้จากไปในความต๋าย เพราะว่าโดนวางยากั๋นนั้น เป๋นต้นจ๋ำปาก็ได้ขุดเอาไปขว้างแหม สองเฒ่าก็มาไห้โศกเศร้าวิงวอนเนาะ กล่าวเถิงกุมารจะได้ชุบชีวิตจากพระฤๅษีในวันนี้ นี่ กล่าวเถิงกุมารนงคานปี้น้อง อยู่โขงเขตห้องกับป้อฤๅษี ได้ชุบชีวิตแห่งห้องสันธี กิ่งกาลิทธีตังสี่น้องอ้าย อุปถัมภ์ป้อพระอาจารย์ใจ๋ 3 ปี๋เลยไปอันนับ อายุ 15 ใหญ่หน้าพร้อมพับ นับเป๋นเวลาป้อนั้น กล่าวเถิงแม่ไทย ผู้น่าสงสาร สะหลีบัวบานคำกองแม่เจ้า สองเจ้ากุมารได้ไปอยู่กับป้อฤๅษีได้ชุบชีวิตละ กล่าวเถิงแม่อันบัวกองคำ ตุ๊กเปิ้นหื้อไปฮับ เปิ้นหื้อไปเลี้ยงหมูลูก หาบอนหาผักเอามาเลี้ยงหมู ความตุ๊กข์เกิดอยู่ตี้แม่นี่ สะหลีบัวบานกองคำแม่เจ้า ตุ๊กเลี้ยงหมู อยู่ในตี้เฝ้านอนคอกควายคำเจ้า เต้าจุลานี้ อันเป๋นผัวเต้า ขับจ๋ำแม่เจ้าล้ำไป นางไหว้วอนล้ำ เตพเต้าคงไข่ ขอหื้อจ้วยนาย ป๊นไหม้โศกต้อง บุญเก่าปางหลัง ตี้ได้แต่งต้อง สร้างธรรมาก่อนโน้น นางก็ไหว้วอนเตวบุตรเตวดา ขอจ้วยโขดข้าผานี้จอมเต๊อะ ตุ๊กมาเมื่อต๋าย เหมือนนกจะหยับไปกิ๋น ข้าก็ยังบ่ต๋าย มาอยู่ตวยเจ้าตวยนาย เจ้าพญาจุลนีก็มาขับจ๋ำข้าหนี เพราะว่าทำตั๋วบ่ดี เกิดลูกเป๋นหมา ด้วยความบ่ฮู้แต๊เกิดเป๋นคน เพราะนางอัคคีเมียเก่าได้ทำร้ายเจ้าก่อนมา ก็มาตุ๊กไห้อยู่นอกครัวคอกควาย เลี้ยงหมูไปตึงวันตึงวัน สร้างธรรมาก่อนโน้น มาจ้วยโผดภัย หื้อได้ล่วงป๊น จากตางตุ๊กข์พรากจิ่มนานางละนึกไว้ ห้ำบุญอัตนาตา มีแต่เววา น้ำต๋าอาบหน้า ฮ้อนเถิงพระอินทร์ ยังบนแหล่งลา ก็หันเดชานาถไทย ตี้เกยได้สร้างหนหลังแต่ไท้ ฮู้แจ้งได้ต๋ามลายว่ากำนาดน้อง จักมาโผดภัย เป๋นเวลาไหนก็เหมือนดังอั้น จึงแถลงต๋น เป๋นคนสอดดันไปหาเจียงจีนักพรต จักไปขอหน่อพิษสลด แจ้งบอกแก่เจ้ากุมมาร เพราะว่าแรงย้อนแม่อธิษฐานสะหลีบัวบาน ข้ามกองว่าอั้นไว้ เพราะแฮงอธิษฐาน แฮงไหว้ของนางปทุมมาคำกอง ไหว้อินทร์ไหว้พรหมตึงวัน ว่านางมีความผิดสันใด เปิ้นมาใส่ร้ายป้ายสีหื้อข้ามาเกิดลูกเป๋นหมา ขอบุญญาธิการแก่กล้า ขอจ้วยข้าพญาอินทร์พญาพรหม ขอจ้วยเต๊อะ พญาอินทร์อยู่บนสวรรค์วิมานก็ฮ้อนพระตี้นั่งโลด นั่งอยู่บัลลังก์ทิพย์พระอาฏ ฮ้อนก้นวกๆ วากๆ นัก บ่ได้เต้าอย่างกิ๋นพริกเผ็ดเนี่ยจ๊ะเนาะ ก็เลยว่า โอ้ จะไปฝ่ายเฮาต้องไปหาพระฤๅษีละ พระฤๅษีตี้ได้จ้วยอันสี่กุมารนั้นไว้ ข้าจะไปจ้วยได้สันใด จะเข้าไปหาเจรจากับพระฤๅษีก่อนโลด คนเฒ่าปะ ได้สันใด จะเข้าไปหาเจรจากับพระฤๅษีก่อนโลด คนเฒ่าปะคนเฒ่าจะเป๋นอย่างใด สะหลีบัวบาน อินทร์องค์สาวรรค์ ก็ไปหลอดใก้ เป๋นป้อฟ้าขาวต้องเต้า เข้าเถิงเขตขัน ระสีเนาแต่งไปยืนเฝ้าเขตไทย ว่าไว้สาเน่อ เจียงจีสินไซ ตี้เข้ามาในเขตขันต้านเจ้าได้เอ่ยถาม ไปต๋ามเก๊าเงาตั๋วองค์เล่าต้านพระ พญาอินทร์แถลงแป๋งเปรตลงมาใค่หัว ไหว้สาป้อเจ้าฤๅษีต๋นเจียงจีอันอยู่ในป่า ฮักษาศีลมาเมินนานกั๋นนานที บัดเดี๋ยวนี้ข้าก็เป๋นป้อฟ้าขาว ต้านเจ้าก็เป๋นฤๅษีผู้ทรงศีลเหมือนกั๋น บัดเดี๋ยวนี้ข้ามีเรื่องสำคัญจะมาบอก ไปสาปใส่หูพระฤๅษี เอามือไปสาปอันพระฤๅษี อันสี่กุมารเนี่ยนะ แต๊ๆ เปิ้นเป๋นลูกปู๊น ต้าวทุลนีปู๊น เมียงจักขินปู๊น เพราะว่านางอัคคีน่ะเป๋นคนบ่ดี เอาลูกหมามาเปลี่ยนของลูกนางปทุมมาคำกอง บัดเดี๋ยวนี้ต้านได้มาเอาเปิ้นมาซุบเลี้ยง คนนึ่งได้เฮียนคาถาโลด สี่คนได้เฮียนคาถาเหมือนกั๋นหมด คนนึ่งได้นิ้วเพชร คนนึ่งชุบชีวิตหื้อคนฟื้นมา คนนึ่งมีคาถาฝนแสนห่า เป่าหอกเป่าดาบได้ไง อยู่กับป้อฤๅษีเลี้ยงเอาโลด เป๋นต้นจ๋ำปาก็เลยฮู้ละ สอนสะปะหมู่นั้นกะ อยู่กับพระฤๅษีอย่างดี พระฤๅษีก็เลยว่า โอ้ เป๋นจะอั้นกาละ ต้านมีสิ่งใดเข้ามา ฤๅษีก็หลับต๋าหันทิพย์พระเนตร โอ้ เป๋นว่าพญาอินทร์ต๋นเป๋นเจ้าใหญ่แก่บนสวรรค์ บัดเดี๋ยวนี้เปิ้นเข้ามาขออี้ แสดงว่ามีเรื่องสำคัญ อันนี้เป๋นหน่อพระพุทธเจ้าลูนี่ เป๋นหน่อของพระพุทธองค์แล้วนี่ เปิ้นมาตุ๊กข์มายากนี่ ขอหื้อไปจ้วยแม่เปิ้นเด้อ เอ้ยล่ะ ขอหื้อไปจ้วยแม่เปิ้น หื้อเยียะจะใด ข้าเนี่ยจะขอเอาสี่กุมารเนี่ย ออกเดินต๋าเดินตางมาอยู่กับป้อฤๅษีก็เมินมานหลายปี๋แล้วลูก มาเฮียนได้หมด มาอยู่เมื่ออายุ 12 เดี๋ยวนี้ก็อายุได้ 16 ปี๋ละ มาอยู่ได้ 3 ปี๋ อายุใหญ่หน้ากาบานขึ้นมาละ จะขอหื้อไปจ้วยแม่เปิ้นเด้อ แม่เปิ้นไหว้ตึงวันละ ไหว้คุณพระคุณเจ้าคุณธรรม ขอหื้อตี้มาจ้วยดลหื้อข้าป๊นจากตุ๊กข์เต๊อะ เพราะตุ๊กข์ขนาดนัก เลี้ยงหมูเปิ้นบุบเปิ้นตี๋ นอนไหนป้อมมีตี้นอน นอนต๋ามคอกงัวคอกควาย ตุ๊กข์เสี้ยงตี้ตุ๊กข์ นางปทุมมาคำกอง พระอัญญาอินทร์ป้อผ้าขาวก็เข้าไปหา นี่ ไปผู้ทรงศีลว่าอมรินทร์มีเหตุสั่งแจ้ง ถแหลงเปตมา ปอไขเตื้อมแท่ง โปรดสำแดงเงื่อนเก๊า ต่างก็อู้กั๋น ฮู้มันปายเก๊า ว่าสี่หน่อเจ้านงคราญ ควรดีนึกแล้ว เถิงยังเหตุก๋ารณ์ ไปจ้วยบัวบานแม่ของเขาเจ้า ตุ๊กข์ยากปอก๋านเน่อ ฝันหม่นเศร้า ขอต๋ามกำเฮาว่าไว้ เมื่อป้อฤๅษีฮู้ตี้เต้าไท้ แจ้งไขว่าได้ฟังมา ก็เอิ้นลูกน้อย ยังศรีบุตรา เถิงเวลาจักจ้วยแม่เจ้า เลยเล่าต๋ามลาย เงื้อนป๋ายเก๊าเงา ตี้มาตกเงาป่าไม้ พระฤๅษีก็ฮ้องอ่านลูกตังสี่คนมา โอ้ มานี่เน่อ เพชรราชเน่อ เพชรราช มีสี่คนปี้น้อง มีจื้อหยังนำ เดี๋ยวจ๋ำบ่เสี้ยงเนาะ จ๋ำได้คนสุดท้ายจื้อเพชรราช คือว่าหน่อโพธิสัตว์ ว่าสี่คนปี้น้องเฮ้ย เข้ามาหาป้อพระฤๅษีนี่ก่อน ป้อก็ได้ชุบเลี้ยงเจ้าใหญ่มาเถิงปันนี้ละ อายุสังขารนั้นไว ก็ได้ 16 ปี๋ขวบเข้า บัดเดี๋ยวนี้แม่เจ้าตุ๊กข์ยากฝากใจ๋ขนาด เดี๋ยวนี้ป้อพระอินทร์ บนสวรรค์เปิ้นเอ็นดู เปิ้นเข้ามานี่ เพราะว่าเปิ้นฮ้อนพระตี้นั่ง แม่แห่งเจ้ามีความผิดเปิ้นไว้ พญาอินทร์ก็ต้องจ๋ำเป๋นโผด เดี๋ยวนี้จะหื้อสี่ลูกเน่อ หื้อไปจ้วยแม่ออกมาจากความตุ๊กข์ความยากนี่เนาะ ป้อฤๅษีก็ได้สอนเนาะ ได้สอน ได้สั่ง ได้อู้เก๊าเล่าป๋ายหื้อฟังเป๋นจาอี้จาอี้นี่ เงื้อนป๋ายและเก๊าตี้มาตกเงาป่าไม้ อธิบายหื้อสี่หน่อไท้ ความจริงว่าได้ฟังมา มีน้ำต๋าย้อย ตังสี่บุตรา ว่าป้อสังจา เจื้อได้อย่างอี้ จะปากั๋นไป ลาปู่ตี้นี่ หลังจากหันดีป้อพระ โขดป้อนำเดี๋ยวนี้นะ หลังจากหันดีป้อพระ เลยป๋งกำไป หื้อได้ต้องตะสนะแก่ด้วยไฟมาร จุ่งมีใจ๋เยียะเน่อ สี่จายหลาน เขาก็กราบกรานลาปู่เมื่ออั้น แต่งขันดีมาลีขีดขัน สมยาสุมายอวานบ่จา ออกหน้าเดินตาง สี่เจ้ามิงลาลัดป่าต้องหน้ากั๋นไป ได้ของเครื่องติ๊บ ปู่หื้อติดก๋าย ปี้อ้ายจอมไตร เจตราชเจ้า สี่คนปี้น้องจะได้ออกโลก ออกจากป้อพระฤๅษีก็แป๋งขันธ์ห้านะ สุมา กะเหล่าวะภัตตศีลว่า เออ ขอบคุณ เอาปู๋จากุณยังป้อปู่ฤๅษีตี้ได้จ้วยสี่กุมารไว้ เอา บ่าเดี่ยวนี้สอนหมด ปี้อ้ายจื้อว่าเพชรราช เออ เจตราช ได้ธนูสิงห์ อันนี้ยิงไหนแตกหั้น ยิงดอยก็แตก ยิงฝาก็แตก นี่ได้ธนูสิงห์ เจตราชเจ้าได้ธนูสิงห์ เตรียมคิงอยู่เฝ้าปิตราชหน่อจันทร์ ไอ้ปิตราช ปู่มอบปัน กั๋นใจ๋ต่อลัน ยามเมื่อเถิงอัน ไพมาสุวรรณราช ได้แก้วงามต๋า ส่องแจ้งในหญ้า หันไปไขว่ห้อง ส่วนน้องหล้านาย ได้สิ่งปกป้อง คือดัชนีนิ้วเพชร จี้เป๋นจี้ตาย ติดก๋ายเยื่องเข็ด ต๋อนกิ่งจ๋ำปาหักไป ลัดปงป่าเลิก ปอเกิ่งเดือนปาย ปากั๋นเด็กจาย เดินในป่าเศร้า อ้ายเก๊าจื้อว่าอ้ายเจตราช ป้อพระฤๅษีปันธนูสิงห์ไว้หื้อ คนตี้สองจื้อว่าปิตราช อันนี้ได้ดาบสลีกั๋นใจ๋ฟัน อันหยังก็ได้หมด คนตี้สามจื้อสุวรรณราช ได้แก้วงาม ได้แก้วสารพัดนึก ส่องไปไหนหันหมดนี่ หลับต๋านึกอยู่ลำปางหันแถวเจียงใหม่ อีโล หันว่าแม่อยู่ไหน ป้ออยู่ไหน หันหมด น้องหล้าสุดท้ายจื้อว่า เพชรราช จื้อว่าเพชรราช เพราะว่าหยัง ต๋อนตี้เป๋นต้นจ๋ำปา หญ้าอัคคีนั่นลกลูก ตื้นผ่อแล้วก็ลกหักกิ่งเปิ้น เลือดไหลออกมาแดงปะลึงลูก ก๋ายเป๋นนิ้วปุ๊ดไป ผ่อพระฤๅษีก็แอนดู ไปเอาขี้เฟิงมาต่อนิ้วหื้อ ก๋ายเป๋นนิ้วเพชร สี่คนปี้น้องได้สิ่งละอันละอัน กำนั้นก็ออกเดินต้าเดินตางไป ออกเดินต้าเดินตางไปตวยป้อป๋า ต๋าป๋าผ้าขาวลูก ป้อผ้าขาวนะ ไปตวยพญาอินทร์ปลอมเป๋นป้อผ้าขาว ปาละอ่อนนี่เดินต้าเดินตางนี่ ปากั๋นเด็กจายเดินในป่าเศร้า แรดจ๊างเสือหมี บ่มีต้องเต้า ผีป่าล่าเหง้าไปกั๋น จ๋นไปลอดเถิงนาทีน้ำกว้าน แม่ใหญ่กว้างวาลี จักข้ามก็ยาก ขัวหากบ่มี เข้ามากึ๊ดดี แป๋งแปต่อข้าม ดันป่าดันดงไป ก็ไปปะใส่แม่น้ำนาที บ่ฮู้จะข้ามจาใด กำนั้นก็แป๋งแปเนาะ เอาไม้ซางขาดแป เอาดาบสะหลีกั๋นไจฟันมาแป๋งแป กำนั้นสี่คนปี้น้อง ตังป้อผ้าขาว นั่งแปล่องไปลูก อย่างปวกติดใบไม้เนี่ยนะ ล่องไป วำปอกวำ แป๋งแปต่อข้ามล่องนาวา คงคาด่านดำ ต๋ามตี้ความแม่น้ำ บางตี้ก็แก่งน้ำวนไหลซ้ำ เป๋นหินผาถ้ำเงื้อมลง บางตี้ก็เลิก บ่กล้าประสงค์ เปอะสายปงมีไปจุด้าน เหมือนมดติดตอง ไหลฟองน้ำดัน สี่คนกุมารผ่านกำ เข้าเขตสงวน บ่ฮู้ล่วงล้ำ เป๋นเมืองยักษ์เฒ่าผีพราย เขตยักษ์สิงหน พวกยนต์ผีต๋าย กุมภัณฑ์หนังหลาย มันได้ห่วงห้าม สี่คนปี้น้อง ล่องแปไปต๋ามสายน้ำวังสวนเนาะ ปอกบอม ปอกบอมไป ผ่ออย่างกับมดติดใบไม้ ติดไปล่องไป ตี้แก่งก็แก่ง ตี้เลิกก็เลิก อันตี้เป๋นทรายก็หัวแปก็ไปตั้งใส่ ปักขิดปักบำ ขณะนั้นหลงเนาะ น้ำปาวนหลงไป เข้าในเขตเมืองยักษ์ จื้อว่าเขตเมืองสิงหน เป๋นยักษ์ผีพรายกิ๋นคนเนาะ หั้น เป๋นยักษ์ผีพรายกิ๋นคน หลงไปอยู่หั้น ฟัดหนฟัดขวาง เป๋นหนองน้ำ เป๋นน้ำสมุทรใหญ่ เป๋นฟ้าเป๋นเมฆ ผ่อไปตังน้ำพ้นโต้งเนาะ เจ้าเจตราชก็เอาแก้วสารพัดนึกโยกขึ้นนี่ แจ้งไปก็อย่างกับเฮาขี่รถไป อันหมอกมันลงเนาะ บ่หันตางอีกเนาะ โอ้ย มืดตึ๊มืดตึ๊ม นี่ เขตยักษ์สิงหน พวกยนต์ผีต๋าย กุมภัณฑ์หนังหลาย มันได้ห่วงห้าม ยักษ์กิ๋นคน แต่หนมันซ้ำ ลู่ได้แห่งความสะตาน กิ๋นมนุษย์เป๋นไผในนั้น เข้ามาเขตคันเมืองกู สิงหนป้อยักษ์ วันนี้หว่านหมู่ลูกน้องของกู จักไปสอดดัน ขณะนั้นนักยักษ์สิงหนนอนเต้าขา เต้ากางอยู่ในอันหอปราสาท โคกๆ หลับขนอยู่ ขณะนั้นหลับขนอยู่ โอ้ สาบกิ๋นมนุษย์กะ แหงนหูดังขึ้น หูฟึดฟัด ฟึดฟัด เฮ้ย สู เสนาอามาตย์ตังหลาย บัดเดี่ยวนี้กิ๋นมนุษย์ มันลอยมาเถิงหูดังข้านี่ มันเป๋นคนตี้ไหนตังใดหลงมา สูจุ่งไปผ่อละ ไอ้สมุนตังหลาย อีหลอ ไอ้ยักษ์หนังลาย ละเขยักษ์หมู่นั้นไป ลูกน้องกะ ครับพะยะค่ะ อีหลอ ก็ปากั๋นไปต่ำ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 กะ เนาะ ว่ายน้ำกั๋นมา เลียบฝั่งกั๋นมา สาบกิ๋นมนุษย์ พญายักษ์สิงหนสาบอันเขลูกน้องมา ก็ตวยเซาะหาตวยกิ๋นกะ โอ้ ก็ไปปะแต๊นี่ วันนี้หว่านหมู่กูแน่นอน ตั๊ด กูได้กิ๋นของลำจิ๊นมนุษย์ เฮ้อ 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 ใค่หัวลั่นบ้านลั่นเมืองเนาะ ยักษ์นั่นนะ ตั๊ด เขี้ยวส่วงไว้เนาะ ก็จะไปเซาะหา จะไปปะใส่จีสีเจ้ากุมาร นี่ นี่ วันนี้วันหมู่ลูกน้องของกู จงไปสอดอัน จับเอามันมาหื้อกูว่าอั้น จะกิ๋นพวกมันบ่จ้า สั่งพลลูกน้อง ย่องไปต่อต๋า เป๋นนกตั๋วก้าบินไป เอ็น แถลงเป๋นนกบินไป ตั๋วเสนาซ้ายเสนาขวา เสนาซ้ายขวาก็ไปต๋ามหมาย แถลงก๋ายไวบินใจ๋สูดฮ้อง หันใส่เด็กใจ๋ สาธุ เจริญพร เจ้า สีบ่ได้ยินเจ้า ฮะ 94 บ่ได้ยินขจารย์อะ เออ 94 แม่ขจารย์มันหลุดแหละ เออ อันนี้ เจ้า อันนี้จ้วยบ่ได้แม่ เพราะว่าแม่ขจารย์นี่เปิ้นเกาะไปแหมกำเนาะ อ๋อ ไหนเกาะเสียงดังโซ่ๆ บ่ได้อะ เสียงดังโซ่ๆ บ่ได้แหละ เออ แต่ลำปางเจียงใหม่ได้ยินเนาะ อ๋อ ไว้ อันผ่อตังไลฟ์สดเอาโยมแม่เนาะ ผ่อตังไลฟ์สดเอาเนาะ ได้ฟัง โอ้โห มีโทรพูดกับแม่อย่างอะ อ๋อ ผ่อตังไลฟ์สดเอาโยมแม่ มันได้ไลฟ์สดไลฟ์แชทอย่างสักอย่างมันหนี มันไม่ใช่มือถือ มันเต็กปุ่มแม่ อ๋อ มือถือเต็กปุ่มแหมอะ อ๋อ เออ เป๋นอย่างนั้นแม่เนาะ เจ้า เจ้า ตะกี้ได้ฟังอยู่แหละ ได้ตึกเกิ่งแล้วแม่ล่ะ ขนาดได้เกิ่งเดียว อ๋อ แสดงว่าสถานีตังแม่ขจารย์เปิ้นหลุดแม่ สาธุเนาะ ขนาดกันรถไปโซ่ๆ บ่ได้ อ๋อ นี่ไง สักอย่างอะ อ๋อ แต่กะหันมืดตังปู๊น หาจะฝนตกแม่หัน มันตกมันสักอย่างอะแม่ อ๋อ มันตกเก่า โซ่ๆ เจ้า เจ้า สาธุ สาธุเนาะ ไปจ๋าเนาะ จ๋าเจ้า สาธุ อ๋อ คนเฒ่าก่ำลังติดรายก๋านนะ มันติดอย่างสักอย่างไอ้แม่ มันตกสักอย่างไอ้แม่น่ะ ถ้าจะอั้นงอน อ่ะ งอนสักหน่อยน่ะ โอ้ย เป๋นแต่คลื่นเปิ้นไอ้แม่เนาะ เอาคลื่นของเฮานี่คลื่นหลักคือคลื่นลำปางเนาะ ไอ้พ่อไอ้แม่เนาะ คลื่น 106.50 แล้วก็ลิงก์สัญญาณไปตี้ดอยสุเตพ ดอยสุเตพ ลิงก์สัญญาณไปตี้คลื่นฝายหิน แล้วก็ห้วยตองสัก ละปูน แล้วก็ไปตี้อำเภอดอยหล่อ แหมมันหลายตี้ แม่ขจารย์ โมเดิร์น แสดงว่าเวียงป่าเป้าเรดิโอมื้อนี้อาจจะหลุดเนาะ จะหลุดตังป๋ายตาง อีพ่ออีแม่ ถ้าว่าต้นตะกี้ต้นครัวก็หลุดนะ แต่เจียงใหม่เปิ้นเกาะได้ มันก็อยู่ตี้อันในสถานีแต่ละตี้ อีพ่ออีแม่เนาะ อาตมาภาพก็จ๋นโดยปัญญา ตะกี้ก็ไล่แก้ไขขนาดนักเนาะ อีพ่ออีแม่ เอ้า เถิงตึงไหนเหีย คนเฒ่าก่ำลังติด เสนาซ้ายขวาของยักษ์เมืองสิงหน ก็ตวยก่ะ เป๋นนกแขกเต้าไปลูก เป๋นนกแขกเต้าไป ตวยเซาะหามนุษย์สี่คน โสดเข้ามา เอ้า จะได้กำดีกำเนี่ยก่ะเนาะ นึกว่าจะได้เป๋นคนง่ายๆ แต่เปิ้นเป๋นคนมีวิชาอาคมลูก สี่กุมารนี่เฮียนจากป้อพระฤๅษีหมดละ เสนาซ้ายขวาก็ไปต๋ามหมาย แถลงก๋ายไวไปใจ๋สูดฮ้อง หันใส่เด็กใจ๋สี่คนอยู่ป้อง มันบินสอดกองหูไว มันก็กลับไปบอกยักษ์ผีร้ายสิงหนลู่ได้ดีๆ หื้อไปยับมา หื้อกูดีหลี จะเลี้ยงอินทรีเป๋นมื้อคาบข้าว เฮ้อ เฮ้อ ถ้าหันตั๋วมันก็จับมาเลย ไอ้โล จับเป๋นก็ได้ จับปายก็เอา ไอ้โล เต้าพญายักษ์สิงหนเขี้ยวลำปากสะลัวสะลัวเนาะ เออ จะไปขบอันเอามากิ๋นเป๋นอาหาร เป๋นมื้อคาบข้าว ยักษ์อำมาตย์เย็น ก็เก๋ณฑ์ราชเฝ้า สี่เสนานายบ่จา หมายจะเข้าไป ยับได้กับกั๋ว จักเอาหน่อล่าง่ายดาย แป๋งเป๋นมนุษย์ พายเฮือเป๋นสาย แต่งเข้าไปอู้จ๋าต้องเต้า อิโล โอ้ย อันยักษ์ตังหลายแป๋งเป๋นเฮีย พายตวยกุนไป เอ้า เป๋นผายตังใดหาลูกไหนมานี่ เอ้า มาติดอยู่ก๋างมหาสมุทรน้ำกว้าง พายเฮียไปจ่วม จ่วม จ่วม พายตวยกุนแป อิโล แต่งไปอู้จ๋าต่อเจ้านี่ อู้จ๋าต่อเจ้าว่าลูกไหนมา บุตราลูกเต้า หรือหลงดงดำป่าจ๊าง เอ่ยปากถามเข้าไปวัดว่าง เอาของมาอ้างหลายไป ว่าหมู่นี้ข้าเอาของมาขาย มีมากมายอาหารเป๋นตา โล อยากมาขายอาหารว่ะ เออ มาจุเปิ้นเนาะ จะจุหื้อเปิ้นซื้อ จะเปียเอาแขนสี่กุมาร อาหารเป๋นตาจักกิ๋นสาง เอาเต๊อะหนอลา ตวยกั๋นมาอย่าจ๊า พวกเด็กสี่คนบ่ฮู้กลตา ต่างก็ดีใจ๋ยินดี ไอ้หมู่พวกยักษ์ ยินขนเหล่าผี ก็จาว่าตี้ จุหลอกดังอั้น อินป้อผ้าขาว เก้าเสียงท่านก็บอกกุมารน้อไทย ป้อผ้าขาว ป้อผ้าขาวเนี่ยตี้มาตวยฮู้ละพญาอินทร์ เอ้ย สี่กุมารเอ้ย ไอ้ตี้คนพายเฮือมาต๋อมเฮาหยาบๆ เนี่ย ตวยกลมาเป๋นหมู่เป๋นหมู่เนี่ย ตี้แต่งมาขายครัวขายของเนี่ย นี่มันบ่ใจ้เขตเมืองคนนะลูกเน่อ มันบ่ใจ้เขตเมืองมนุษย์ อันนี้เป๋นยักษ์ผีกะ เป๋นยักษ์ผียินเน่อ อันนี้มันจะมายับเอาสูไปหื้อป้อพญามัน ฟังกำปู่ไว้ จกดาบออกมา เพชรราช อิโล ตั้งท่าไปละ นี่ ก็บอกกุมารน้อไทย นี่บ่ใจ้คน เป๋นยนต์ป่าไม้ มันจักยับได้กิ๋นพราง หื้อฟันอย่าไว ไอ้พวกต๋าขวาง เอากั๋นใจ๋วาง ตัดคอสะบั้น ปิตราชองค์ก็ยงดาบสั้น วาดเข้าฟันบ่จา ยงดาบขึ้นบนหัวว่าคาถา โอม ผีกะ ผีเข็น ผียักษ์ ผีเย็น นี่เข้าลิ้น กูเป๋นน้ำตรงก๋าง กูเป๋นน้ำแม่น้ำใหญ่ อิโล กูจักเอาไปท่วมหัวผียักษ์ต๋าย ผียักษ์พายมาตังหลัง กูจักฆ่าผียักษ์พายมาตังหน้า กูจักฟัน ว่าคาถาแล้วปกยกสายยังฟ้าฟาดต๋อมกำเดียวน่ะ ทะละวะโขบเลยยักษ์หัวนั้นนะ อะละลา ตกลงน้ำจมเจมจมเจม ปุดเกิ่งปุดก๋าง อย่าเปิ้นฟันก๋านบอลนี่ โต้ม่วนก่ะเนาะ ยนต์ดาบสั้นวาดเข้าฟันบ่จา หัวยักษ์เสนา คิดหมายต่อต้า ก็ปุดขาดหน้าตันใด ตกลงน้ำ มันซ้ำบ่ต๋าย เปียหัวมันไป ก็หกจันจัน ยักษ์นี่ก็คาถากั๋นเน็ตเหมือนกั๋นน่ะ หัวปุดตกลงน้ำ เปิ้นจ่วม นี่ก็ติ้วหัวหล่นก็ เฮ้ยย่า ฆ่าไม่ได้ อันนี้มันมีอิทธิฤทธิ์ หล่นขึ้นน้ำไป พ่มพ่ำพ่มพ่ำ ติ้วหัวหล่นดู เอาเสนานี่คาถาป๊อกคือตั๋วเหมือนกั๋น เสนายักษ์นี่นะ ก็หกจันจัน ต่อเข้าเหมือนเดิม วิ่งออกจากหั้นไปบอกรายงานบ่จา ยักษ์สิงหน อันเป๋นป้อฟ้าโขดขึ้นหน้าตันใด เฮ้ย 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 กับเขี้ยวงาดงาด เดือดขึ้นตันใจ๋ ป๋าลูกน้องไปไล่ยับต่อหน้า เฮ้ย สูสู้บ่ได้ กูจะไป มันเท่าไรล่ะ แค่มนุษย์นี่ อิโล กบเขี้ยวงาดงาดงาดนี่ ยักษ์โลก ป๋าลูกน้องไปไล่ยับต่อหน้า พลทหารหลายปันต่อต๋า ขี่เฮือกั๋นมาอดเอา ขี่เฮือกั๋นมาอดเอา ใหญ่กว้างละโห ดูโตมากเต้า เล่งไฟเข้าหาใจ๋ สี่กุมารน้อย ขี่แปน้ำไหล ก๋ำลังเปียงใดก็สู้บ่ได้ หรอ ยักษ์มันขี่เฮือสะเปาลูก เออ ฝีพายมันนักลูก พายกั๋นวักน้ำได้จวมจวมละ สี่คนนี่มันขี่แปเนาะ ขี่แปไม้ซางเนาะ อ๋อ ไว้ไปตันเปิ้นหยังเนาะ อย่างรถถีบกับรถเก๋งกั๋นเนาะ มันตึงสู้กั๋นได้อะ สู้บ่ได้สะเปา เฮือยักษ์มาเหนือจดใต้ หันทีหันไล่จักก๋าน ผ่อฟองนาผ่อน้ำตี้ฟอง มุบเมือกสะต้าน เจ้าคงจักต้านบ่ทน อินตาผ้าขาวก็บอกสี่ต๋น หล่อเจ้าทรงฝน ตั้งท่าแม่นมัน หื้อจิตรราชวะวาดขีดขัน ยิงธนูปันบ่จ๊า ป้อฟ้าขาวว่าจิตรราช มิตรสลีกัญชัยสู้มันได้ หื้อเจ้ายิงธนูสิงห์เน่อ ยิงขึ้นบนฟ้าแล้วแตก อย่าเปิ้นจี้โป๊ะนี่ ตึ้ม กำเดียวเนาะ หยวดยิงเข้าไปกำเดียว แตกนะ เออ ถูกยักษ์ผีดิบกะ เต้า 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 ต๋ายกะเป๋นโกดเป๋นก๋อง อย่างโคไหลนองเดือนแปดเดือนเก้า นี่ วะวาดขึ้นยิงธนูปันอย่าจ๊า ถูกยักษ์ผีดิบตกลงวัดฟ้า ต๋ายต่อหน้าตันใด แหมบึดบ่จ๊า ขอมันขาดหาย ก็กลับฟื้นได้ ต่อเข้าสู่ตัง หล่อเข้ามาหา จังกังจังกัง พระอินทร์ก็บังเกิดไว้ สุวรรณราช เจตราชไท้ เอาดาบต่อได้ฟันลง ปุดขาดเนื้อเจื้อยักษ์ตังโขง แจ้น้ำต๋ายทรง บ่ได้ต่อสู้ ฝ่องยิงธนู ฝ่องเอาดาบมาฟัน เต้า เต้า แล้วจะเปิ้นฟักจิ้นส้มนี่ เกิ่งปุดก๋างล้อมกอมแกม ปอตำพออย่างรถจดหมากลางถนนนั่นนะ ตะปุดหมดแล้วหมดนี่ แจ้น้ำต๋ายทรง บ่ได้ต่อสู้ ตั๋วตี้หาดคม มันก็กล่าวอู้บ่ไหวแล้วองค์ต้านเต้า บ่ไหวแล้ว ป้อโอ้ บ่ไหวแล้ว สู้บ่ได้ ยักษ์หมื่นป๋าย สู้คนสี่คนบ่ได้ ยักษ์สิงหนก็น้อมต๋นเล่า เข้าไหว้สี่เจ้ากุมาร เฮ้อ นึกว่าจะฆ่าเนาะ เป๋นก๋านเข้าไปไหว้ เหียลูกก๋านเข้าไปลูก เข้าไป เข้าไหว้สี่เจ้ากุมาร จวนไปตี้เมืองอานัตถิ่นฐาน พร้อมปริวารมีหลายดังอั้น เพชรราชองค์บรรจง หลายองค์ดังอี้ เพชรราชองค์บรรจงกล่าวจี้ว่า ข้าป้อมีเดชฤทธิ์ ตี้ปี้ตังสาม ได้ฟันม้วยมิด ลูกน้องของเจ้าต๋ายลา ปุดขาดเนื้อ แข้งและแขนขา ข้าจักนาหื้อฟื้นดังอั้น ก็เอานิ้วเพชรสวดมนต์ปอปัน จี้ปริวารลูกน้อง เพชรราชเอ็นดูเหล่าสมุนของต้านเจ้า ปอยักษ์สิงหนมาต๋ายกดต๋ายก๋องอยู่นี่ เขาข้าก็เอ็นดูเนาะ ข้าก็บ่ใจ้คนโหดไม้ไส้ระกำ เป๋นแต่ต้านนั้น กึ๊ดจะเอาข้าไปกิ๋น อ้อมเป๋นหยังข้ามีนิ้วเพชรโล เดี๋ยวข้าจะจี้นะ ถ้าจี้คนเป๋นคนก็ต๋าย ถ้าจี้คนต๋ายก็ฟื้น นี่ ก็เลยว่าคาถาก็โอม เอาจิตเข้าใส่ในป๋ายนิ้ว เป่าไป พั่ว ฟื้นขึ้นมาเป๋นคนดังเก่า นี่ ก็เอานิ้วเพชรสวดมนต์ปอปัน จี้ปริวารลูกน้อง อันเขาได้ต๋ายลอยน้ำเต็ดต๊อง โขงเขนห้องนาที จิตดับม้วยมิด ชีวิตจากนี้ก็มีอินทรีย์ฟื้นใหม่คืนได้ ก็ปาเอากั๋นไปลอดจิ่มไก๋ เมืองสิงหนยังเต้า ได้เล่าหนปายและไขกำเก๊า ก๋ำเนิดหน่อเจ้าโปธา สิงหนเต้ายักษ์ อินดูหมู่ต๋า เรื่องเจ้าเกิดมาก็ปูนดีไห้ อ้อย พญายักษ์ได้ฟังกำเก่า เล่าไว้ว่า โอ้ ตี้ข้าตุ๊กข์ข้ายากเนี่ย ข้ามสา ตี้มาตะเวเหหนเนี่ย เพราะว่าเป๋นจาอี้จาอี้ เล่าเหตุก๋ารณ์ตั้งแต่เกิด แม่ก็มาต๋าย แม่ก็มาถูกเปิ้นเอาไปกักไปขัง ยักษ์ก็ไห้ลูก อ๋อ เอ็นดู นี่ ก็ปูนดีไห้ เลยจัดถวายอาหารอิ่มใส แล้วยกนงไหว้ลูกรัก กันทมาลา อันเป๋นลูกยักษ์ ตี้เก็บมาเลี้ยงเดิมมา หื้อเป๋นกู้ฮัก ของราชบุตราเจตราชกา อันเป๋นปี้อ้าย พญายักษ์สิงหนยกเอาลูกสาวคนเดียวตี้เก็บมาเลี้ยง ยกหื้อเจ็ดตลาดปิงอ้ายเก้า หื้อไปเป๋นภรรยา หื้อไปเป๋นมเหสี จะหื้อครองเมืองหั้น แต่ว่าเจ็ดตลาดก็เลยว่า โอกาสตังหน้าลูกยังมีอยู่ป้อเหย เพราะว่ายังไปตวยเอาแม่อยู่ ป้อก็ค่ำขนาดนักเอี้ย จะไปจัดก๋านป้อก่อน แล้วจะไปซ่อมป้อมัน แล้วจะไปจ้วยเอาแม่ออกมา เอ๊ะ เฮาเป๋นปิงอ้ายแล้วสั่งเสนา ลูกน้องตำไต้ เจ้าเมืองใจ๋เตดตอง หาไม้กาดาน เสาคานเจียกก้อง ต่อเฮือจากห้องป้อปัน เป๋นสะเป๊าทอง หื้อยองต่อขัน สั่งจัดหื้อกุมารล่องน้ำแม่กว้าง ขะนั้นป้อยักษ์สิงหนก็เลยสั่งเสนาอามาตย์ตังหลาย เอาทองคำมาตี๋ เอามาแป๋งสะเป๊า นี่แปมันอยู่ไปบ่ไก๋ เดี๋ยวน้ำมหาสมุทรมันเก็มลูก มันจะมากัดมาก่อน เอาไม้สังก็จะฟั่วจะฟ้างไป เออ เอาทองคำมาตี๋แป๋งสะเป๊าใส่ผ้ากั้งเหียลูก หื้อลอยไปต๋ามน้ำ เอา กะนั้นยกเอาสะเป๊าหื้อลูกลูก หื้อลูกจายเก้า ล่องน้ำแม่กว้าง ได้เดือนป๋ายกำหนดขีดขั้น ก็ยกปันยังลูกรัก กันทมาลา หื้อเจ้าฟูมฟัก เป๋นบุตรญิงนางเดียว หื้อเจตราชเจ้านินต๋าเขียวเหลว หานางงามได้เป๋นเมียเจ้า จากนั้นมาเขาก็ต่างต้องเต้า ทองสะเป๊าวาดว่าล่องกงกา หันน้ำกับฟ้า จักไปซื่อหน้าบ่ลา เดินตางเซาะแม่ อันภาคไก๋ต๋า เป๋นเวลานักหนาบ่น้อย ไปรอดเถิงยังเมืองยอดซอย โกติยะเมื่อนั้น เป๋นเมืองยักษ์พราย เชิงเทินเป๋นจ๊าน เขาบ่ฮู้ถ้อยอันใด เขาหันเฮือหลวง ล้ำเขตโขงไข ก็สั่งฝนไป กำราบขาบสู้ อ่ะ จากเมืองสิงหนไปละ ไปปะเสเมืองโกติยะแหมเมาะนี่ คนน่ะเป๋นเมืองยักษ์เหมือนกั๋น ก็สั่งเสนาอามาตย์ตังหลายก็ โห มีสะเป๊าต่างบ้านต่างเมืองมา คงจะมารบมาตี๋แน่นอน สั่งเสนาอามาตย์ตั้งกระบวนเปื้อเตรียมก๋านจะต่อสู้ลูก อ่ะ จะเป๋นอย่างใดมันมีแหมอยู่ อี่ป้ออี่แม่เนาะ เป๋นอย่างใดมันมีแหมอยู่ นี่ เขารบขาบสู้ แป๋งเป๋นนาคา เถิงเจ้ากิ๋นกู้สี่องค์จายบ่จ๊า เจ้าก็ฮู้หมายเสกครุฑบ่จ๊า จากเวหาห้องลงมา สู้กับพลนาค เอาต๋าต่อต๋า สุวรรณราชา เอาแก้วส่งคืน ครุฑนาคสู้กั๋น สนั่นสะเวิน หลายวันคืนต่อรบ โจ๋รเมืองยักษ์พราย อ่อนใจ๋เต้าซบ ยอมก้านไหว้สาดูดี เจ้าโกติยะหันโดยศักดิ์ศรี มีฤทธีลวดยอมอ่อนหน้า ยกลูกสาวนางญิงงามนอนลา ปุตตะสามาลีลูกรัก หื้อแก่สี่จายเข้าใจ๋ยิ่งนัก เขาตกลงโดยกำดี สุวรรณราชเป๋นมเหสี เขาก็มีความรักเกิดต้อง เลยอยู่ในเมืองโกติลาดห้อง ปอได้เดือนคุยครบ จักขอลาไปไหว้สากับนบ เซาะหาแม่เจ้ามารดาโกติลาดเต้า ป้อเจ้ายักษา ก็สั่งเสนาสมุนข้าคอย ต่อแป๋งเฮืองามหื้อเจ้ายอดซอย ตี๋โดยเงินใหญ่นัก พร้อมพลเส พร้อมเสนาพลอันเป๋นหมู่ยักษ์ ไปจมเจ้าองค์จายเขา เขาได้สะเป๊าใหญ่นาอาศัย สองลำลอยไปต๋ามน้ำแม่กว้าง ปี้อ้ายสองคนได้มาอยู่เซิง รอฟังแนวตางต่อต้า จักเป๋นสันใด เอาอาปีหน้าก้อยฟังวันหน้าสืบไป บทสี่เล่าไว้ ปอได้ขยายไข เพียงไปลงไว้เต้าอี้ก่อนแลนายเฮย โต๊ะ เวลาไหลกลวันนี้เนาะ มันเสียเวลาครับสถานี อี่ป้ออี่แม่ได้ฟังละ อ่ะ ต๋อนนี้เจ้าสี่กุมารได้มาละ อ่ะ เจ้าเจตราช ปิตราช เข้ามาสู่เมืองโกติยะ กับเมืองสิงหนเนาะ กับเมืองสิงหน เพื่อจะได้มาอันต่อจน หรือว่าได้ไปสู้เพื่อจะเอาป้อ จะเอาแม่คืนมา ไปสู้กับเมืองป้อ ต๋อนนี้ได้มาละ ได้สะเปาตองมาหลังนึ่งละ ได้สะเปาเงินมาแหมหลัง จากเมืองป้อเฒ่า ของปี้อ้ายสองคน ก็จะเป๋นจะใดก็ได้ฟังกั๋นไปแหมบทหน้าเนาะ เวลามันจวนแต้มจวนกลเนาะ กะตี้ได้ฟังตางวิทยุ อันตี้ขาดๆ หายๆ ไป ก็ โอ้ อี่ป้ออี่แม่ก็ไปฟังย้อนหลังเอา แต่คนเฒ่าเปิ้นบ่จ้าง อันนี้ไวไฟเนาะ เปิ้นบ่จ้างอันดูไลฟ์สดเนาะ เปิ้นบ่จ้างดูไลฟ์สด ก็เป๋น ฮัลโหล สายแรก ยายพร เจ้า อันนะ เออ ยายพรนี่ตึงตลอดนะ เปิ้นเปิดสายก็โทรมาแล้วนะ ว่ากำลังจะโทรอยู่นี่ เออ เปิ้นยังเปิดสายหน้าไมค์กำเตี้ย เอาว่ามา มีหยัง อัน เปิ้นมีกี่ผู้ว่าลืมไปละ โอ้ มะนาวอะ แต่งไปเรื่อยๆ อยู่ เอาใจ๋ว่า เปิ้นได้เมียตี้สี่คนเนี่ยเนาะ ฮะ เปิ้นได้เมียตี้สี่คนเนี่ยเนาะ เอาได้สี่คนก่อน คนไหนคนอะ เออ กั๋นน่ะ ก็ป้อจายก็เอาเมียคนเดียวไปเอาหยังหลายคน เออ สาธุเด้อ ยายพรเด้อ เจียงใหม่ชัดเจนเนาะ เจ้า ชัดเจนแบบนี้เด้อ เออ มันนี่ใจ้ซื้อไมค์ตั๋ว 900 กั๋นลูก ไปซื้อไมค์ตั๋ว 900 กั๋นลูก มาใจ้เนาะ เพื่อหื้อศรัทธาได้ฟังแบบมีเสียงรบกวนเนาะ อันนี้ ยายพรนี่ตึงขาประจ๋ำนะ ตึงปันคนอื่นโทรฟ้อง เปิ้นตันเปิดสายหน้าไมค์ก็เอาหั้นน่ะนะ ตะกี้ตี้เปิ้นโทรมากั๋นนะ เพราะว่าคลื่นมันหาย คลื่นตังเวียงป่าเป้าก็หลุด คลื่นลำปางก็หลุดได้ ตะกี้เนาะ ก็อี่ป้ออี่แม่ได้ฟังกั๋นมานะ เกี่ยวกับเรื่องจ๋ำปาสี่ต้น เวลาใก้กลมาแล้ว ใค่ 2 นาที ทักทายตางเฟซบุ๊กไลฟ์เนาะ โยมแม่สังวาลย์ จันทร์แก่น สุแก้ว คำอ้วนนะ แม่สมพร ตาน้อย ตังสบปราบเนาะ สาธุเนาะ ประสิทธิ์ ทองจันทร์ น้องอันเนี้ยเนาะ เป๋นภาษาอังกฤษ อนุวัฒน์ก็เนาะ เนาะ อนิวัฒน์เนาะ สาธุเนาะ ห้าหกต้านตี้อยู่ในไลฟ์สด แม่ยูคนนึ่งเนาะ บ้านข้างวัดนี่นะ โยมแม่ยูนี่คนนึ่งนะ กับขาประจ๋ำเหมือนกั๋น เอา ถ้าตางวิทยุบางตี้มันก็คลื่นไปบ่เถิงเนาะ อี่ป้ออี่แม่เนาะ คลื่นวิทยุบางตี้ก็คลื่นไปบ่เถิง บางตี้ก็ฟังไลฟ์สด ถ้าคนเฒ่าบ่จ้างฟังไลฟ์สดก็ วิทยุก็บ่จ้างก็บ่ได้ฟัง อะ อย่างตะกี้เวียงป่าเป้าอาจจะหลุดไปละเนาะ เวียงป่าเป้า อ๋อ เปิ้นก็ฟัง เปิ้นก็ตั้งจิตตั้งใจ๋ฟังเนาะ อี่ป้ออี่แม่เนาะ จะได้คนเฮามันก็ตั้งใจ๋เนี่ย ฟังในธรรมเนาะ มันมีหลายอย่างสาระกำธรรมเนาะ โยมแม่ศรีนวล ศรีนวลนวลนี่เนาะ สาธุเนาะ ขอหื้อสาพระอาจ๋ารย์นี่เนาะ อี่ป้ออี่แม่ได้ฟังเนาะ เอาสรุปได้ว่า เนี่ย เปิ้นว่าคนเฮาทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว อันนี้เพราะบุญกุศลขององค์สมภาร เอา องค์สัมมาสัมพุทธเจ้าต๋อนได้ไปเกิด เป๋นน้องหล้า สี่คนปี้น้องจะไปจ้วยแม่ได้สันใด บ่ได้สันใด อี่ป้ออี่แม่จะได้ฟังกั๋นไปในแหมสัปดาห์หน้าหรือติ๊ดหน้าเนาะ ต๋อนนี้ก็ได้มาเถิงต๋อนตี้สี่อยู่ ก็ได้ประพันธ์ไว้แล้ว ไปเป๋นเก้าต๋อน 10 ต๋อนละ อ่ะ ยังบ่เถิงกำเตื้อ ไปจ้วย ก่ำลังไปตกลงจ้วยแม่ไว้อยู่ ตี้ได้แต่งตึงหั้นอยู่ จะเป๋นอย่างใดเฮาก็ฟังกั๋นไปในอาทิตย์หน้าเนาะ อี่ป้ออี่แม่เนาะ อ่ะ มันติ๊ดนึ่ง จริงๆ จัดอยู่ประจ๋ำนะ วันอังคารพ่องวันศุกร์พ่องนะ แต่ว่าก็เข้า 2 ชั่วโมง แต่จะไลฟ์สดนี่เฉพาะกับวันติ๊ด มันเป๋น เปิ้นฮ้องว่า สาระธรรมกำข่าวตางอั้นนะ จะไลฟ์สด ถ้าเป๋นหมู่นั้นก็บ่ได้ไลฟ์สด ก็จะอู้ตางวิทยุอย่างเดียว ตี้ฟังมันจะได้ฟังไปไก๋ ตังแป้ ตังน่าน พะเยา เจียงฮาย อันนั้นเปิ้นมีคลื่นนะ เปิ้นมีคลื่นตี้เปิ้นก็ลิงก์สัญญาณไปแต่ละตี้แต่ละตางเนาะ สาธุ สายสุดท้ายก่อนจะลากั๋นไป สาธุเน่อ โยมแม่สมบูรณ์เน่อ เจ้า เปิ้นจะได้เมียหำสองคน เปิ้นเลยจะพดมาหาแม่เนาะ โอ้ ได้สามปู๊นก่ะ ฮะ สองกับสามปู๊นนะ ว่ามันไปหำสี่เมีย มียก็ได้เมียไหนคน เออ อันนั้นปี้อ้ายปู้นเนาะ แต่น้องลานี่ได้หลายอยู่ น้องลาได้หลายเมียอยู่ จ๊ะ แม่น จะไปได้ลูกยักษ์แหมลอ ได้เป๋นลูกอันของนี่แหมลอ จะได้ไปจ้วยฟื้นบ้านป้ออุ๊ยแม่อุ๊ยแหมลอ ตี้เดี๋ยวนกยักษ์เอาไปกิ๋นนะ เจ้า เจ้า สาธุแม่เนาะ เวลาหมด หมดเวลาเนาะ จะลากั๋นไปก่อนเนาะ เจ้า เจ้า 59 นาที เจ้า เดี๋ยวมันจะตัดเข้าเพลงสถานี เออ เวลาหมด หมดเวลา อี่ป้ออี่แม่เนาะ เฮากลับมาปะมาปบกั๋นใหม่ในสัปดาห์เนาะ เปิ้นว่าเวลาหมดแล้ว คนฟังรายก๋านนะ ขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาริ่งค่อน สุดตางลาจรนัดปบ ติ๊ดนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าแหมนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ สาธุ เจริญพร นอนดีฝันดีเนาะ สาธุเน่อ นายท่าน อนันต์ 77 เอามา วันวาบ่ได้ไปแอ่วหาสักกำ หากแต่ว่าไปถูกเปิง อ๋อ เยี่ยมสดมาหนกนะ ลูกเณร กับจันทร์เชื้อชัย สาธุ เจริญพรเน่อ ลากั๋นไปก่อนเน่อ หมดเวลา